Bạn chẳng dương riêng đi dành card đi mùi dương đi dành card này này hay mà lớn ấy đi chỉ favorite ấy ní nâng dương mình chậm bạch ní các bạn ấy dương còn này sẽ thay chỉ đặt color với nè mà đấy nè card nè vậy để dùng khán cứ lại card với nè chẳng card đấy dương mới khơi là cái nào với riêng sầm máy nè còn này thay ca đi dành gọi vào bên nè mà chẳng nó càng đấy cứ việc bỏ tức sầm mót tức không còn đi bỏ bài tòng hay chẳng đây nè bà hay vì miền ấy nè bạn background tích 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 nó pin gọi này nè bạn background sao sao nó pin gọi nè mày nè và anh đang chẳng tam bắt tới cái dương ai thưa từ xe chân các bạn đại này dương ai thưa bàn đấy thì chẳng đầm bay ai thưa bàn rồi coi dương mấy tới dương sao thưa sân đấy thưa design mày cái đó là pin còi này xe tranh sân đấy và design nhà còi này tranh sân nè còi đấy nè nè còi ok chẳng à còi nước tam bất vật miền vịt miền hai vậy thì còi nữa xong tổ vì miền vịt tại viện miền hai thì còi nè thật đó còn ra làm bây giờ design là bóng dương đã hai vì sân đấy dương mờ và tổ mới dương lục hai chính dương đã vì vịt tam cẩn thận đấy bạn vịt tam cẩn thận bệnh khát mình đấy bà ấy dương dương vịt tam cẩn thận ở cả thật miền hai tại để sao vì bởi cuộc phôi sân đấy bạn phôi sân ta chẳng dươngចាប់ផ្ដើមធ្វើ design អាហ្នឹងទៅយើងយក BS 9មកយើងបាទ file BS 9 dot អីគេ ATM ATML មែនទេបាទ ATML មិនអត់ចេញ click T ATM ក៏បាន ATML ក៏បាន AT ណាគេ AT អូខេ ATML ហៅ bootstrap យើងចូលទៅយើងប្រើតែ bootstrap របស់ CS បានទេរបស់ JS មិនហៅទេណាអូខេបាទហ្នឹងហើយតោះអញ្ចឹងយើងបានប៉ុណ្ណឹងប៉ុន្តែ style វាផ្សេងផ្សេងយើងអាចទៅសេនៅក្នុងនឹងហ្មង style ទៅសេនៅក្នុង file មួយ HTML ហ្នឹងហ្មងក៏បានដែរតោះណាហើយរូបគឺខ្ញុំឲ្យខ្ញុំប្រើរូបនេះណាបាទរូបរូបកន្លែងនេះនេះអានេះណាកន្លែងនេះយើងជួសយកមកប្រើអារូបមិញវិញណាបាទខ្ញុំឲ្យនៅក្នុងក្រុមហ្នឹងអញ្ចឹងខ្ញុំ save វាមួយទៅខ្ញុំ save as ទៅហើយខ្ញុំយកវាមកទុកនៅ 3D teaching បាទក្រុមយើងហើយយើងចូល image ទៅអានេះខ្ញុំដាក់ស្អីគេអីគេអាហ្នឹងបាទខ្ញុំឃើញគេដាក់ចំណងជើងវាអញ្ចឹងមិញណាកន្លែងខានទៅខ្ញុំដាក់នៅអញ្ចឹងដែរមកទៅអញ្ចឹងខ្ញុំ design ដំបូងខ្ញុំមាន container មួយសិនដែរណាបាទ container តើនេះបាទ container ហើយបាទនៅក្នុង container ខ្ញុំមាន row អញ្ចឹង row នេះខ្ញុំបែងចែក cool 5នេះបាទ cool 15ហើយនឹងបូកជាមួយនឹង cool 17អញ្ចឹងអា17យើងទុកមកដុំទៅណាបាទយើងយកអា15យកមក design card នេះមានន័យថា card មួយទាំងមូលហ្នឹងខ្ញុំយក5 cool ណានេះបើសិនវាវែងពេកយើងថយតាមហ្នឹងទៅណាអូខេតើណាអូខេអញ្ចឹងនៅត្រង់ចំណុចមួយនេះត្រង់ cool នេះខ្ញុំបែងចែកវាមានbox left អញ្ចឹងក៏បានដែរខ្ញុំតោះបាទអញ្ចឹងក៏បានដែរតោះ box left ហើយបូកជាមួយនឹង class មួយគឺ box right ខ្ញុំដាក់អញ្ចឹងនេះយើងស្រួលអាចនឹងអត់យល់តាមពិតខ្ញុំចង់បានអញ្ចឹងយើងជុំសេចេះស្រួលណាខាត់មួយសិនទៅខ្ញុំមានអីមួយក្តោបវាសិនណាបាទខ្ញុំមានខាតមួយទៅណាបាទខ្ញុំមានខ្លះខាតមួយទៅក្តោបវាណាបាទចេះបាទអញ្ចឹងយើងមើល result អញ្ចឹងសិនវាអត់ទាន់មានចេញលទ្ធផលអីទេណាទេប៉ុណ្ណេះអញ្ចឹងដែលខ្ញុំចែកហ្នឹងយើងចេះ cool 5ហ្នឹងអានេះមែនទេ cool 5មកដុំប៉ុណ្ណេះតបមក box left ហ្នឹងទៅលើពណ៌ទឹកសមុទ្រនេះហើយនឹង box right ហ្នឹងពណ៌នេះបាទពណ៌ទឹកក្រូចនេះតើណាបាទពណ៌ទឹកក្រូចហ្នឹងអញ្ចឹង
នេះយើងមើលណាចឹងខ្ញុំ design បានប៉ុណ្ណឹងយើងអាចដាក់ background មើលបានណាបាទខ្ញុំយក bg ដក texture មើលសិនណាបាទ texture មើលសិនទៅអូខេមើលអូខេនេះខ្ញុំឲ្យវាមាន y ដក4ទៅបាទលើក្រោមមកវិញ្ញាគ្នាមកហើយបន្ទាប់មកអាខាងនេះខាតនេះវាមានតែពីរនេះមកន្ទឹមគ្នាមែនទេចឹងមកន្ទឹមគ្នាឲ្យវាមានខ្លះ d ដក flex មក d ដក flex បាទហើយវិញ្ញាគ្នាកដៅ justify content space between ណា justify content between ណា between តោះនេះនេះចឹងអានេះខ្ញុំឲ្យប្រើ style វាទៅ style វិញខ្ញុំឲ្យ style វិញខ្ញុំឲ្យ width 20%ទៅណា20%ហើយអានេះខ្ញុំយក style របស់វាខ្ញុំយក78%អញ្ចឹងណាបាទ width ខ្ញុំយក78%ណាបាទ78%ចឹងបូកបញ្ចូលគ្នានឹងស្មើប្រហែលឥឡូវខ្ញុំយក class នេះសិនណាបាទ class x ដក100សិនទៅណាដើម្បីខ្ញុំមើល width high វាណាបាទខ្ញុំចង់មើលរូបរាងវាអញ្ចឹងសិនណាតែអញ្ចឹងខ្ញុំយកអានេះខ្ញុំយក high វាខ្ញុំយកតែ250 px សិនណា250 px អានេះខ្ញុំឲ្យ bg វាខ្ញុំយកដក primary ឬក៏ដក info ក៏បានដែរដក info ទៅហើយខាងនេះខ្ញុំយកដក bg ដក verning ណាបាទ verning ដល់នេះនេះd ដក flex មើលអត់មកទៅគ្នា justify content between d ដក flex អញ្ចឹងណាត្រូវទេ d ដក flex ចុះអានេះមិនអត់មកទៅគ្នាយើងអាចមើលបន្តិចទៅcat d ដក flex display flex នេះត្រូវទេតា justify content between space between ណាអូខេឬក៏ cat នេះវាមានអីរបស់វាមាន display block ទេមើលសិន display flex រួចរាល់flex column នេះឃើញទេបាទវាយក flex column អូខេអញ្ចឹងយើងឲ្យ flex degradation វាទៅណាអានេះយើងយក style បាទ flex degradation យើងយក row ទៅបាទលើ row តែមួយទៅណាឃើញនេះរបស់វាបានប៉ុណ្ណេះហើយមែនទេបាទបានប៉ុណ្ណឹងហើយយើងលុប background ក្រោយចេញទៅណាបាទយើងលុបអានេះយើងយកត្រឹមតែ220សិនណាដាក់ប៉ុណ្្នឹងមកទៅព្រោះយើងយក padding ជុំវិញទៀតហ្នឹងហើយអញ្ចឹងអានេះខ្ញុំឲ្យវាមាន p ដក3ជុំវិញបាទ padding ដក3ជុំវិញហើយយើងលុប background វាចេញណាបាទលុប background ចេញហើយ high វាយើងយកប៉ុណ្ណឹងណា high យកប៉ុណ្ណឹង w ដក100ប៉ុណ្ណឹងយើងលុប bg វាចេញមូលហេតុដែលយើងលុប background ចេញដោយសារយើងអត់ចង់បាន background បែបហ្នឹងទេតោះណាអត់ចង់បាន background បែបហ្នឹងឯងអញ្ចឹង background អានេះខ្ញុំសូមយក background color យក C នេះទៅពណ៌រៀងពណ៌ទឹកសម្បត្តិនេះខ្ញុំយកប៉ុណ្ណេះទៅហើយអានេះខ្ញុំយក background color ខ្ញុំយក orange red តែខ្ញុំសូមសេរី red មានតិចទៀតណាអូខេបាទបាទណាប៉ុណ្ណឹងអញ្ចឹងយើងយក border radius វាទៅណាបាទ border radius វាទៅនេះណាខាត់ចេះ border radius ទៅអូខេអានេះតាមពិត padding ហ្នឹងអូខេចេះទេត្រូវហើយpadding យើងអត់ឲ្យ padding លើខាតទេនេះមក padding លើខាតអីយើងឲ្យ p ដក0ទៅចឹងមកវាមានជុំវិញធម្មតាតែឃើញដូចមាន border នេះ border ចឹងលុប border ចេញទៅ
thế cũng oi miền border nhưng lục border bỏ card cũng chính đấy chân card ấy nhưng cũng oi miền border nhưng oi border none đấy nè border none đấy border none chân dương miền CS inline style bột chỉ mùi nâng bootstrap choគ្នាខ្លះទៅណាអូខេពេល border none ចឹងហ្នឹងនេះយើងប្រើ border radius វា border radius ខ្ញុំយក 20px សិនទៅអូខេ20px ដែរណាអូខេបានទេប៉ុណ្ណឹងតើណាអញ្ចឹងយើងមើលឃើញថាអញ្ចឹងអានេះវាយើងវាមិនដានអញ្ចឹងពេកណាតែយើងធ្វើមិនកុំយកដានអញ្ចឹងតិចក៏បានដែរយើងសេរីពណ៌វាទៅនេះសេរីពណ៌វាខិតនេះតិចទៅអូខេប៉ុណ្ណឹងក៏បានដែរហ្នឹងហើយអញ្ចឹងយើងមើលអានេះណាអានេះវាមាន border radius អញ្ចឹងហើយយើងឃើញអានេះវារៀងមានសនៅលើនេះតែពិតសហ្នឹងអាហ្នឹងវាមាន position នេះគេបាទ position relative ណា position relative អានេះក៏មាន position នេះគេអានេះដូចជាមានសទេអានេះណាពណ៌ទឹកក្រូចមានអូអានេះក៏មានដែរនេះចំណិតតូចខាងនេះមែនទេអញ្ចឹងយើងអាចទៅសេអញ្ចឹងវាមាន position នេះគេ position relative ដែរអូខេបាទចុះបន្ទាត់ឡើងនេះមួយផ្លឹបមកឡើងនេះមួយផ្លឹបមកអានេះខ្ញុំអាចប្រើស្មោលខ្ញុំដាក់ shadow 1ព្រោះយើងអត់បើយើងដាក់ class shadow ធម្មតាវាខ្លះរបស់ bootstrap វាមានឈ្មោះ class shadow មែនណាអញ្ចឹងអានេះខ្ញុំដាក់shadow left shadow left នេះ shadow left អញ្ចឹង shadow left នេះខ្ញុំឲ្យមាន position absolute ហេតុអីខ្ញុំដាក់ absolute បាទabsolute ហ្នឹងដោយសារអញ្ចឹងយើងមើលឃើញជាក់ស្ដែងនៅត្រង់អានេះយើងឃើញមានអសម័យសនៅពីលើហ្នឹងពីសនេះអញ្ចឹងតើយើងប្រើ absolute ទៅវាអាចនៅពីលើពណ៌ទឹកក្រូចឬក៏ពណ៌ទឹកសមុទ្រហ្នឹងណាហើយដើម្បីអាចឲ្យគេ absolute បានលុះត្រាតែអាពីរហ្នឹងវាមាន position relative វាតកតងគ្នាអញ្ចឹងណាអញ្ចឹងពេលដែលយើងបានប៉ុណ្ណឹងហើយអានេះខ្ញុំប្រើខ្លះអញ្ចឹងទៅអញ្ចឹងខ្ញុំអានេះខ្ញុំដាក់ right ទៅ right ហើយដក1ទៅហើយអានេះខ្ញុំដាក់2មូលហេតុអីអានឹងវាមាន2យើងមើលតាមរូបភាពយើងជាក់ស្ដែងវាមាន2នៅខាងនេះ1នៅខាងនេះ1ហេនៅខិតនេះគេខិតនេះនេះហេតុអីមិនខ្ញុំថានឹង2អានេះវាត្រូវកងកចូលអានេះហេតុអីអានេះវាលាអញ្ចឹងមានន័យថាវា2បានវាកងកចូលផ្សេងគ្នាអានេះកងកចូលអានេះក៏កងកចូលអញ្ចឹងប្រកាសជាមាន2បែរមុខដាក់គ្នាឯងហ្នឹងណាអញ្ចឹងខ្ញុំអាច design database ចូលទៅនៅក្នុងអានេះខ្ញុំ design អានេះមុន left នេះអញ្ចឹងអានេះខ្ញុំដាក់ style មួយទៅបាទខ្លះ show left នេះ show left ខ្ញុំឲ្យវាមាន position absolute ត្រូវខ្ញុំឲ្យវាមាន width របស់វាត្រឹមតែមិនខ្ញុំឲ្យ30% ចឹងណាបាទ30% ទៅហើយ high របស់វា high ខ្ញុំឲ្យ 90% ចាស់ណាបាទ 90% ហើយតបមកខ្ញុំឲ្យវានៅ top zone បាទ top zone left របស់វា left របស់វាដក 50% ឲ្យវាធ្លាក់មកឆ្វេងណាហើយ background color យកពណ៌សហើយពណ៌សយើងឆ្លោះក្រោយទៅឆ្លោះអញ្ចឹងអត់ណានៅឃើញនេះចេះធម្មតាសិននោះអូដក 50% ទៅនៅឯនោះអូខេ left ដក 50 ដក 15ខ្លួនវា30ដក 15ចេញអូខេនៅមកកណាត់នេះនេះហេ
bà nằm mà cái nắng hay nằm bay cầm oi vì mưa ta khơi áp xe nhé nè khơi hia trên ta khơi nhưng phở nè lại này hay năng rai đấy nhưng miền phở bộ overflow hay đần mùi tới overflow hay đần anh ấy có overflow hay đần thế nè bạn đang này đấy ai dương pra vì vì miền border radius tới nè anh ấy nhưng pra border radius và mà pay px đây tới hay nhưng ai bò với trẻ bò xó hay lòng trẻ mình ấy thế bạn đang tất nhiên khinh khinh lòi kể hay khang đi mùi đại tới nè chẳng khang ní chụp nhầm mờ xong nhưng tầm bàn đọc bạn tí ok chẳng nhưng miền khang show rai mùi ní nhé nhưng ai về miền position absolute hay đấy position absolute nhưng ai về miền vịt bảo vía vịt bảo vía nhưng ai tầm ok sam sắp hiện rồi tới rồi cần sai sắp hiện rồi tới hai nhưng vô hai sắp hiện rồi hai bảo vía này và hai bảo vía đây bật tọt mới nhầm oi top bảo vía nhầm oi biết đọ từ lừa bình đấy top á top với nhầm oiประมาณ nhầm oi đọ từ lừa trầm đà đọ đập pram px đấy đọ đập pram px rồi hay live nhầm oi viên 100 cái đáo nhầm oi biết đọ ha oi viên 100 cái đáo ha sắp hiện rồi thì dương prao transform translate x x như chủ đề chứ này đọ ha sắp hiện rồi mình nhé đọ ha sắp hiện rồi background color nhưng ai vô ta mà đi tới nhỉ phải border ra đi năng mình vô ta năng mắt thế này thế mình thấy về riêng đây cái mùi chứng nhưng ai vô border ra đi ha sắp hiện rồi đấy sắp hiện rồi hay nhưng transform rotate và nhưng oi sai sam sắp đưa cái đấy đi chế đi chỉ in chế đây chế cái này nè chứng nhưng oi vịt vào về riêng thông thì mình thứ hai hai nhưng oi vô chất sắp hai chất sắp trên chân vừa đoạn thế là đi nhưng oi vô thế thôi một mình thế đấy này thì những oi việc khẩn này tí này chân khẩn đi những oi cái màu phải pram phía rồi tới thì phải mất như thế khẩn này vậy này hai với những oi pram nữa thế bạn chân anh ấy tay chân này tới anh này pí pí copy má yeah đi chỗ nó em chua lịch pí chân lịch pí ti tăng với anh nên đã nghề ti tăng với cái thật còng ti tăng thật còng chứ những oi nhưng vô top nhưng vô bật thòng mình đấy thóm hàng đi nhưng vô rải hay nếu như đo đo chế hình đấy thế bà bị tra thật nghe như mấy này nhưng là như chỗ con này rất ok hay nhưng oi right viết phần này hai right và đo này đấy ok này này cái châu cái này cái chẳng hạn đâu về có pillar đấy anh đi tập bạn ở chẳng hạn như ai sẽ nhìn cái crown tích
ក្របមួយនេះទៅនេះយើងបានប៉ុណ្ណេះបានបាទហើយ background ក្រោយឃើញទេបាទ